أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. إنه من يهده الله فلا مضل له، ومن يضلله فلن تجد له وليا مرشدا. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن سار على نهجه واستن بسنته واقتفى أثره إلى يوم الدين. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަންގާރަ ދުވަހުގެ ރޭ ކުރިއަށް ގެންދެވޭ މި ސިލްސިލާ މެދުކެނޑުމަށް ފަހުގަ، މިރޭ ﷲ ގެ ވާހަކަފުޅާއެކު އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. އާދެ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބުންގެ ވާހަކަ ނުވަތަ އެބޭކަލުންގެ ސިޔަރަތުގެ ވާހަކަ އަޅުގަނޑުމެން މި ސިލްސިލާގެ ތެރޭގަ ދެކެވެމުން މި ދަނީ. އާދެ، އެގޮތުން އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ، އެބޭކަލުންގެ މަތިވެރިކަމާ މި ވާހަކަތައް މީގެ ކުރީގެ ސިލްސިލާތަކުގަ ނުވަތަ ކުރީގެ ދަރުސްތަކުގަ އަޅުގަނޑުމެންނަށް އަލި އަޅުވާލައިފަވާނެ. އާދެ، މިރޭ އަޅުގަނޑުމެން ފައްޓާނީ އޭގެ ތެރެއިން ޚާއްޞަ ޝަޚްޞިއްޔަތުތަކަކުން. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިރޭ މިއޮތީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. އާދެ، އެކަލޭގެފާނުގެ ވާހަކަ ނުވަތަ އެކަލޭގެފާނުގެ ސިޔަރަތުގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް މިރޭގެ މި ވަގުތުކޮޅުގަ ތިބޭފުޅުންނާ ޙިއްޞާ ކުރެވޭތޯ ބަލާނަން. އާދެ، އެކަލޭގެފާނަކީ ޤަދަރު މަތިވެރިވެގެންވާ، އެކަލޭގެފާނުގެ މަޤާމް އުފުލިގެންވާ ބޭކަލެއް. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ވަރަށް ގާތް ގުޅުމެއް އެކަލޭގެފާނު އޮންނަވާ، ޚާއްޞަ ގޮތެއްގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް އަޅުކަން ކުރެއްވުމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިރްޝާދުފުޅުތައް، އެކަލޭގެފާނުގެ ސުންނަތާ އެއްގޮތަށް އެކަންކަން ކުރެއްވުމުގަ އަރާ ހުންނެވި ބޭކަލެއް. އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރައްވާ، އެކަލޭގެފާނުގެ މުޅި މުދާ ﷲ ގެ މަގުގަ ހޭދަ ކުރެއްވި ބޭކަލެއް އަބޫބަކުރުގެފާނަކީ. އަދި ހަމަ އެއާއެކުގަ މީސްތަކުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިކަމެތި ކޮށްލި ދުވަހު، މީސްތަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަށު ދަރަޖައަށް ވައްޓާލި ދުވަހު، އެކަލޭގެފާނަށް ނަޞްރު ދީ، އެކަލޭގެފާނަށް މަތިވެރިކަން ދެއްވި ބޭކަލެއް އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހަކީ. އަދި ހަމަ އެއާއެކުގަ މީސްތަކުން އެކަލޭގެފާނު ކާފިރުކޮށް، އެކަލޭގެފާނުގެ ރިސާލަތު ކާފިރުކޮށް، އެކަލޭގެފާނަށް އިންކާރު ކުރި ހިނދު، އެމީހުންގެ ތެރެއިން އެންމެ އިސްވެ، އެންމެ ފުރަތަމަ އީމާންވި ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ. އަދި ހަމަ އެއާއެކު އެކަލޭގެފާނު ދޮގުކުޅަ ދުވަހު، އެކަލޭގެފާނުގެ ރިސާލަތު ދޮގުކުރި ހިނދުގަ، އެ ރިސާލަތު ތެދުކޮށް، އެކަލޭގެފާނު ގެނެސްދެއްވި ކޮންމެ ވާހަކަޔަކީ އެއީ ޙައްޤު ތެދު އެއްޗެއްކަން ޤަބޫލު ކުރެއްވި ބޭކަލެއް އަބޫބަކުރުގެފާނަކީ. އާދެ، ކޮންމެއަކަސް އެކަލޭގެފާނާ މެދުގަ، އެކަލޭގެފާނުގެ އެ ޢަމަލުފުޅާ މެދުގަ މީސްތަކުންގެ ތެރޭގަ އެކަލޭގެފާނަށް އެ ދޭންޖެހޭ ޙައްޤު ޤަދަރު ނުދެވި ވާކަން ޢިލްމުވެރިޔާ މިތާނގަ ދެން ބަޔާން ކުރައްވާފަ މިއޮތީ. އާދެ، އެއީ އެކަލޭގެފާނުގެ އެ މަތިވެރިކަމާ މާތްކަން ނޭނގުމުގެ ސަބަބުން އެކަލޭގެފާނަށް އެ ދޭންވާ ޤަދަރު ނުދެވި ވާކަން. އަދި އެއީ ޢާއްމު މީސްތަކުންގެ އިތުރުން ޚާއްޞަ ގޮތެއްގަ ޢިލްމުގެ އަހުލުވެރިން ވެސް އެބޭބޭފުޅުންގެ ޚުޠުބާތަކާ، ވަޢުޡުތަކާ، ލިޔުންތަކާ، މިކަންތައްތަކުގަ މިވާހަކަތައް ބަޔާން ކުރެވިފަ ނުވާކަން މި ޢިލްމުވެރިޔާ ބަޔާން ކުރައްވާފަ މިއޮތީ. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަވާ ހިނދުގަ، އެކަލޭގެފާނު ބޮޑުފުޅު، މި އެކަލޭގެފާނުގެ ޙަޔާތުގަ ގިނަ ދުވަސްތަކެއް އެކަލޭގެފާނު ހޭދަ ކުރެއްވި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ. އެހެން އެކަލޭގެފާނުގެ އެ މަތިވެރިކަމަށްޓަކާ، އެކަލޭގެފާނަށް އަދި އަބޫބަކުރުގެފާނުގެ ވެސް އެ މަތިވެރިކަން ގޮސްފަ އެބަހުރި. އަދި ހަމަ އެއާއެކުގަ އެކަލޭގެފާނާ އެކުގަ ދިރިއުޅުމުގެ ޙަޔާތުގެ ގިނަ ވަގުތުތައް ހޭދަކުރެވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ލިބިގެންދިޔަ ޤަދަރާ، އެކަލޭގެފާނަށް އެ ލިބިގެންދިޔަ މަންޒިލް، އެ މަކާން، އިސްލާމް ދީނުގަ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުއަށް ލިބިފާވާކަން އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އެއްވެސް ޚިލާފެއް ނެތްގޮތުގަ ޞަޙާބީންގެ ތެރެއިން އެންމެ މާތް ބޭކަލަކީ އަބޫބަކުރު ޞިއްދީޤް. އަބޫބަކުރުގެފާނަކީ އަޞްޙާބުންގެ ތެރެއިން އެންމެ މާތް ބޭކަލެކޭ. އެންމެ މާތް ޞަޙާބީ. އަދި ހަމަ އެއާއެކުގަ ނަބިއްޔުންނާ ރަސޫލުންނަށް ފަހުގަ އެންމެ މާތް މީހަކީ، އެންމެ މާތް އިންސާނަކީ ވެސް އަބޫބަކުރުގެފާނު ކަމުގަ ބަޔާންވެގެންވާ މިއަންނަނީ. އާދެ، އެކަލޭގެފާނަކީ ފިރިހެނުންގެ ތެރެއިން އެންމެ ފުރަތަމަ އީމާންވެވަޑައިގެން، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތަށް ތަބާވެ، އެ އީމާންކަން ފާޅު ކުރެއްވި އެއްބޭކަލެއް. އަދި ހަމަ އެއާއެކުގަ އެކަލޭގެފާނުގެ އީމާންކަން އަޅުގަނޑުމެން ވަޒަންކޮށް ކިރާފި ކަމުގަ ވާނަމަ، ބަޔާން ކުރައްވާފަ މިއަންނަނީ، މުޅި އުއްމަތުގެ އީމާންކަން އެއްކޮޅަށްލާފަ، އަބޫބަކުރުގެފާނުގެ އީމާންކަން އަނެއްކޮޅަށްލާފި ކަމުގަ ވާނަމަ، އަބޫބަކުރުގެފާނުގެ އީމާންކަން ބަރުވެގެން ދާނެ. ތިލަފަތެއްގެ ދެކޮޅަށް މުޅި އުއްމަތުގެ އެންމެންގެ އީމާންތެރިކަން އެއްކޮޅަށްލާ، އަނެއްކޮޅަށް އަބޫބަކުރުގެފާނުގެ އީމާންކަން ލާފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އީމާންތެރިކަން ބަރުވެގެން ދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. އެހެންމަ އެ ދަރަޖާގެ ބޭކަލެއް އަބޫބަކުރުގެފާނަކީ. ވަރަޢަވެރި ބޭކަލެއް، އޯގާތެރި ބޭކަލެއް، ދީލަތި ބޭކަލެއް. އެކަލޭގެފާނަކީ ވިޔަފާރި ކުރެއްވި ބޭކަލެއް. އެހެންމަ އެ ވިޔަފާރީގެ ތެރެއިން އެކަލޭގެފާނުގެ އެ ދީލަތިކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެކަލޭގެފާނުގެ ފިޠުރަތަށް ބެލިކަމުގަ ވި ނަމަވެސް، އެކަލޭގެފާނުގެ ފިޠުރަތަކީ ވެސް ސާފު ފިޠުރަތެއް. އާދެ، ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް، އެ ހިދާޔަތު ލިބިފަ ނެތް ޒަމާނުގަ ވެސް، އެކަލޭގެފާނަކީ މިދެންނެވި ޖާހިލިއްޔަތުގަ ހުރި ހުރިހާ ނުރަނގަޅު ސިފަތަކުން ސަލާމަތްވެފައިވާ ބޭކަލެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އަދި ހަމަ އެއާއެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ވައްތަރު ގޮތެއް އެކަލޭގެފާނުގެ ސިފަފުޅު މި ހަށިގަނޑުން އެ ވައްތަރުކަން ފެނިފަ ވާކަން ނުވަތަ އެ ވައްތަރު ޖަހާކަން ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ. އާދެ، އެކަލޭގެފާނު ދުވަހަކުވެސް ދޮގެއް ނަހައްދަވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެކަލޭގެފާނު ދުވަހަކުވެސް މިދެންނެވި ފަދައިން އެކަލޭގެފާނުގެ ބަސްފުޅުގަ އޮޅުވާލުމެއް މިފަދަ އެއްވެސް ކަމެއް ނެތްކަން އަޅުގަނޑުމެންނަށް މި ބާބުގަ ބަޔާންވެފަ މިއަންނަނީ. އާދެ، އެކަލޭގެފާނު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތު އެކަލޭގެފާނާ ހަމަޔަށް އައި ހިނދު، އެކަލޭގެފާނުގެ ބަސްފުޅެއް ކަމުގަ ވެގެން މިދިޔައީ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. އެފަދައިން އެކަލޭގެފާނު ދުލުން ކިޔާ، އެކަލޭގެފާނުގެ އަތްޕުޅު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅުގެ ގާތަށް ނުވަތަ އަރިހަށް އެކަލޭގެފާނު އަތްޕުޅު ދަންމަވާލެއްވީ، އެކަލޭގެފާނަށް ބައިޢަތު ހިއްޕެވުމަށްޓަކާ، އެކަލޭގެފާނުގެ އެ އިސްލާމް ދީން ފާޅު ކުރެއްވުމަށްޓަކާ، އެކަލޭގެފާނުގެ ކިބައިން މިކަން މިގޮތަށް ފެނިފަ ވާކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކޮންމެއަކަސް އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ މި ނަސަބާ އެކަލޭގެފާނުގެ ޢާއިލާއަކީ ކޮބާކަން ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، އެކަލޭގެފާނުގެ ފުރިހަމަ ނަންފުޅަކީ ޢަބްދުﷲ ބުނު ޢުޘްމާނު ބުނު ޢަމްރު ބުނު ކަޢުބު ބުނު ސަޢްދު ބުނު ތައިމު ބުނު މުއްރަތު ބުނު ކަޢުބު ބުނު ލުއައްޔުލް ޤުރަޝިއްޔު ތައިމީ، އަބޫބަކުރު ޞިއްދީޤް އިބްނު އަބީ ޤުޙާފާ ރަޟިޔަﷲ ޢަންހު. އާދެ، އެކަލޭގެފާނު އުފަންވެފާ މިވަނީ މިނާގަ ކަމުގަ ވަނީ. މިނާގަ އުފަންވެ ވަޑައިގެންފާ ވަނީ އެ މިނާގަ. އާދެ، އެކަލޭގެފާނުގެ ނަސަބާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބާ ގުޅިގެން އެބަދޭ މުއްރަތާ ހަމަޔަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދަރިފަސްކޮޅު އެކަލޭގެފާނުގެ މި ކާފާކަލުންނާ ހަމައިން، މި މުއްރަތާ ހަމައިން އެބަ ގުޅޭ އަބޫބަކުރުގެފާނުގެ ނަސަބުފުޅު. އަބޫބަކުރުގެފާނު ޖާހިލިއްޔަ ޒަމާނުގަ ދެ ކައިވެންޏެއް ކުރެއްވި. އޭގެ ތެރެއިން އެއް ކައިވެންޏަކީ ޤަތީލާ ބިންތު ޢަބްދުލް ޢުއްޒާ، އަނެއް ކައިވެނިފުޅަކީ އުއްމު ރޫމާން ބިންތު ޢާމިރު. މި ދެ ކައިވެނިފުޅު ކުރެވިގެން ދިޔަ. އަދި ހަމަ އެއާއެކުގަ އިސްލާމް ދީނަށް ވަނުމަށް ފަހުވެސް އެކަލޭފާނު ދެ ކައިވެނިފުޅެއް ކުރައްވާފާ ވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އެއީ އަސްމާ ބިންތު ޢުމައިސް ނުވަތަ ޢަމީސް، އަދި ޙަބީބާ ބިންތު ޚާރިޖާ އިބްނު ޒައިދު. މި ދެކަނބަލުންނާ އަބޫބަކުރުގެފާނު ކައިވެނި ބައްލަވާފާ ވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އާދެ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ޖާހިލިއްޔަ ޒަމާނުގަ އެކަލޭގެފާނުގެ އެ ޙަޔާތްޕުޅާ މެދުގަ އަޅުގަނޑުމެން ބަލާލާ ހިނދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް އެކަލޭގެފާނަކީ އޭރުގަ ހަމަ މިސާލެކޭ. ޖާހިލިއްޔަ ޒަމާނުގެ ހުރި ހުރިހާ ނުރަނގަޅު ކަންތައްތަކުން ދުރުވެ ވަޑައިގެން ހުންނެވި ބޭކަލެއްކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، އިބްނު އިސްޙާޤުގެ ކިބައިން ރިވާވެގެން އައިސްފަ މިއަންނަނީ، މި އިބްނު ހިޝާމް އެކަލޭގެފާނުގެ ސިޔަރަތުގަ ބަޔާން ކުރައްވާފައިވާ ވާހަކައެއް. މި ވާހަކައިގަ މިއަންނަނީ، އަބޫބަކުރުގެފާނަކީ އެއީ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ދެކެ ވަރަށް ލޯބިވާ، އަދި ޤައުމުގެ މީހުންނަށް ވަރަށް ބޮޑަށް އަޅާލާ އޯގާތެރިވާ ބޭކަލެއް ކަމުގަ ވެގެން ދިޔަކަން. އާދެ، އެކަލޭގެފާނުގެ ކިބައިގަ އެއީ ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް، ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް އެކަލޭގެފާނަކީ ޤައުމުގެ މީހުންނަށް އޯގާތެރި، މީހުންނަށް އަޅާލާ ބޭކަލެއްގެ ގޮތުގަ. އަދި ހަމަ އެއާއެކުގަ އެކަލޭގެފާނަކީ އެއީ އެކަލޭގެފާނުގެ ކިބައިން ރިވެތި ސިފައެއް ނޫނީ ނުފެންނަ ބޭކަލެއް. ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް އެކަލޭގެފާނުގެ ކިބައިން ފެނިފާ މިވަނީ މި ރިވެތި އަޚުލާގުގެ ރިވެތި ސިފަތައް ކަމުގަ މި ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އާދެ، އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ރާ ޙަރާން ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރާ ޙަރާން ކުރެއްވުމުގެ ކުރިން، ޖާހިލިއްޔަތުގަ، ޖާހިލިއްޔަ ޒަމާނުގަ އެކަލޭގެފާނު، އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށް އެ ރާ ޙަރާން ކުރެއްވި. ދުވަހަކުވެސް، ޖާހިލިއްޔަތުގަވެސް އެކަލޭގެފާނު ރާފޮދު ނުހިއްޕަވާ ކަމުގަ ވަނީ. ޖާހިލިއްޔަ ޒަމާނުގަވެސް އަބޫބަކުރުގެފާނު ރާފޮދު ނުހިއްޕަވާ ކަމުގަ މިއަންނަނީ. އަދި ހަމަ އެއާއެކުގަ އިސްލާމްވުމަށްފަހުގަވެސް އެހެމަ ދުވަހަކުވެސް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ރާފޮދު ހިއްޕަވާފައިވާ ބޭކަލެއް ނޫން އަބޫބަކުރުގެފާނަކީ. އާދެ، އެކަލޭގެފާނަށް އެއްދުވަހަކު މި ފެންނަނީ، ޖާހިލިއްޔަ ޒަމާނުގަ އެކަލޭގެފާނަށް މި ފެންނަނީ މީހަކު މަސްތުވެގެންވާ ޙާލު. ރާ ބޮއެގެން މަސްތުވެގެންވާ ޙާލު. އެ ޙާލަތުގަ މި އެކަލޭގެފާނަށް މި ފެންނަނީ އޭނާ މި މަސްތުވެގެންވާ ޙާލުގަ މަސްތުވެގެން ހުރި މީހާ އޭނާ ބޮޑުކަމު ގޮއްސަ ހުރި ނަޖިހަށް އަތްލައިގެން އެއާ ކުޅެން ހުރި މަންޒަރު މި ފެންނަނީ. އޭގަ މި އެހިނދު އޭގެން އެ ނުބައި ވަސްތައް އިތުރުވެގެން މި ދިޔައީ އެ ނަޖިހާ ކުޅޭ މަންޒަރު. އެމަ މޮޔަވެފަ ހުރި މީހެއްގެ ސިފަ އަބޫބަކުރުގެފާނަށް މި ސިފަ ކުރެވިގެން މި ދިޔައީ. އެހިނދު އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް ރާ ޙަރާން ކުރެއްވި. މިހާރު އެ ބޮއެގެން މަސްތު މިވަނީ، މަސްތުވެގެން ކުރެވޭ ނުކުރެވޭ ނޭނގޭ ޙާލަތުގަ މީހުން ވާތަން އެކަލޭގެފާނަށް ފެނުނީ. ފެނިވަޑައިގެންނެވި. އެހެން އެހިނދު އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް އެ ރާ ޙަރާން ކުރެއްވި ހިސާބު. ހަމަ އެއާއެކު އެކަލޭގެފާނަކީ ދުވަހަކުވެސް ބުދަކަށް ސަޖިދަ ކުރެއްވި ބޭކަލެއް ކަމުގަ ނުވޭ. އާދެ، އެކަލޭގެފާނުގެ ކިބައިން ރިވާވެފަ މިއަންނަނީ، އެކަލޭގެފާނުގެ އަޞްޙާބުން އެއްބަސްވެ ވަޑައިގަންނަވާ ކަމުގަ ދުވަހަކުވެސް އަބޫބަކުރުގެފާނު ބުދަކަށް ސަޖިދަ ނުކުރައްވާ ކަމުގަ. އާދެ، އެއާއެކުގަ އެކަލޭގެފާނު ވިދާޅުވެފަ މިއަންނަނީ، އެއްދުވަހަކު އެކަލޭގެފާނުގެ ބައްޕާފުޅު އަބޫ ޤުޙާފާ ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން ގެންދެވިއޭ ބުދަށް އަޅުކަން ކުރާ ތާކަށް. މީހުން ބުދަށް އަޅުކަން ކުރާ ތާކަށް ގެންދިޔަ. ގެންގޮއްސަ ތިމަން ކަލޭގެފާނަށް ބައްޕާފުޅު ދެންނެވިއޭ، މީ ތިބާގެ ވެސް އިލާހުންތަކެއް. ތިބާގެ އިލާހުންތަކެއް، އެހެން އެ އިލާހުންގެ ކިބައިން ބޭނުން ކަމަކަށް އެދޭށު، ދަންނަވާށު. ދެން އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ބައްޕަވެސް ދެން އެ ދުޢާކޮށް އެ އިލާހުންތަކަށް ދަންނަވަން ދިޔައީއޭ، ތިމަންނަވެސް ދިޔައީމޭ. ގޮސް އެ ބުދުތައް ކައިރިއަށް ގޮސް، ވަރަށް ކައިރިއަށް ގޮސް ތިމަންނާ ގޮސް ދަންނަވައިފީމޭ، ތިމަން ކަލޭގެފާނު ދަންނަވައިފީމޭ، إني جائع فأطعمني. ތިމަން ވަރަށް ބަނޑުހައިވެފައި މިހުރީ. ބުދުތައް ކައިރިއަށް ގޮސް އެކަލޭގެފާނު މި ދަންނަވަނީ، ތިމަން ވަރަށް ބަނޑުހައިވެފައި މިހުރީ، އެހެމަ ތިމަންނަ ކާއެއްޗެއް ދެއްވާ. فلم يجبني. އެއްވެސް ޖަވާބެއް ނުލިބުނޭ އެޔަކުން. އެ ބުދުގެ ފަރާތުން އެއްވެސް ޖަވާބެއް، އެއްވެސް ހަރަކާތެއް، އިޝާރާތެއް، ވާހަކައެއް އެކައްޗެއްވެސް ނައޭ. ދެން ދެންނެވީމޭ، فقلت إني عار فاكسني. ތިމަން މި އޮރިޔާން ހާލު ނިވާ ނުވާ، ނުވަތަ އެ އުނު އޮރިޔާން ނިވާކުރާނެ އެއްޗެއް ބޭނުންވެފާވާ މީހެކޭ، ތިމަންނަޔަށް އެ ދެއްވާނދޭ. فلم يجبني. ތިމަންނަޔަކަށް އެއްވެސް އިޖާބައެއް ނުދިނޭ. ޖަވާބެއް ނައޭ. فألقيت عليه صخرة فخر لوجهه. އެހިނދު ދެން ތިމަން ކަލޭފާނު އެ ހިލަގަނޑެއް ނަގާފަ އެ ޖެހީމޭ އޭގަ. އެހެމަ އެޔަކަށް އަޑެއް ނީވޭ އެއްޗެއް، ވާހަކައެއް ނުދެއްކޭ އެއްޗެއް. މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އިބްރާހީމްގެފާނުގެ ކިބައިން ވެސް ހަމަ އެކަލޭގެފާނު އެ އިލާހުންތަކާ މުއާމަލާތް ކުރެއްވި ގޮތް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މިގޮތަށް މި ފެނިގެން މިދިޔައީ. އެހެމަ އެހިސާބުން އެކަލޭގެފާނު އެނގިވަޑައިގެން ފައިދާއެއް ނެތް، މަންފާ ނެތް އެއްޗެއް، މަންފާއެއް ނުކުރާނެ އެއްޗެއްކަން. އެހެމަ އެހިސާބުން ފެށިގެން ވެސް އެކަލޭގެފާނު އެއާ ދުރުވެ ވަޑައިގެން. އެހެމަ މިއަންނަނީ ދުވަހަކުވެސް އެކަލޭގެފާނަކީ ޖާހިލިއްޔަތުގަވެސް ބުދަށް އަޅުކަން ކުރެއްވި ބޭކަލެއް ނޫން ކަމުގަ. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުން. އާދެ، އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ އައިސް މިއަންނަނީ، އެކަލޭގެފާނު މި ވިދާޅުވަނީ، އާދެ، އަބޫ ސަޢީދު ވިދާޅުވެފަ ބަސްފުޅެއްގަ މިއަންނަނީ، އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު ނޫން ހެއްޔޭ ޚިލާފަތާ އެންމެ ޙައްޤުކަން ބޮޑުވެގެން ވާނީ؟ އެއީ ތިމަން ކަލޭގެފާނެއް ނޫންހޭ މީ އެންމެ ފުރަތަމަ އިސްލާމްވި މީހުންގެ ތެރެއިން ހިމެނޭ މީހަކީ ނުހޭ؟ އެމަ މިފަދައިން ވިދާޅުވި އެ ބަސްފުޅެއް އެބައޮވޭ. އަލްއިމާމު ސުޔޫޠީ މި ބަސްފުޅުގަ އަލީގަ ވިދާޅުވެފަ މިއަންނަނީ، އެންމެ ފުރަތަމަ އިސްލާމްވި ބޭކަލަކީ ޢަލީގެފާނެ، އަދި ޚަދީޖަތުގެފާނެ ބުނެވޭ. މި ހުރިހާ ބަހެއް އެއްކޮށްލާފަ. މިހާރު އަބޫބަކުރުގެފާނެ ބުނެވޭ ބަހެއް އެބައޮތޭ. ޢަލީގެފާނެ އެންމެ ފުރަތަމަ އިސްލާމްވީ ބުނެވޭ ބަހެއްވެސް އެބައޮތޭ. ޚަދީޖަތުގެފާނެ ވިދާޅުވާ ބަހެއްވެސް އެބައޮތޭ. އެމަ މި ހުރިހާ ބަސްތަކެއް އެއްކޮށްލައްވާފަ، އަލްއިމާމް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ މި ވިދާޅުވަނީ، ފިރިހެނުންގެ ތެރެއިން އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގަތީ އަބޫބަކުރުގެފާނު. ކުޑަކުދިންގެ ތެރެއިން އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގަތީ ޢަލީގެފާނު. އަންހެނުންގެ ތެރެއިން އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގެންނެވީ ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާ. އެހެމަ މިޔަކު ނެތޭ އެހެމަ ފުށުއެރުމެއް. އެންމެ ފުރަތަމަ އިސްލާމްވި ބޭކަލެކޭ އަބޫބަކުރުގެފާނަކީ. އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގެންނެވި ބޭކަލެކޭ ޢަލީގެފާނަކީ. ހަމަ އެގޮތަށް އެންމެ ފުރަތަމަ އިސްލާމްވެ ވަޑައިގެންނެވި ބޭކަނބަލެކޭ ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާއަކީ ހިމެނިގެން މިދަނީ. އެހެންނަމަވެސް، އަބޫބަކުރުގެފާނު ހިމެނިވަޑައިގެން މިދަނީ ފިރިހެނުންގެ ތެރެއިން އެންމެ ފުރަތަމަ، ޢަލީގެފާނު ކުޑަކުދިންގެ ތެރެއިން، ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާ މި އަންހެނުންގެ ތެރެއިން. އާދެ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު އިސްލާމް ވުމަށްފަހު، ދީނަށް ގޮވާލެއްވުމުގެ އެ އަމާނާތް ވަރަށް ބޮޑަށް އުފުއްލެވި. އެކަލޭގެފާނު އިސްލާމް ވުމަށްފަހު، އެހެން މީހުންނަށް ދީނަށް ގޮވާލާ، އެހެން މީހުން އެ ދީނަށް ވެއްދުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތް ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ މީސްތަކުންނަށް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ އެކަލޭގެފާނު ނުކުމެވަޑައިގެންނެވި. އާދެ، އަޅުގަނޑުމެން އަޑުއަހާނެ، އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް، ސުވަރުގެ ވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި 10 ބޭކަލުންގެ ވާހަކަ، އަލްޢަޝަރަތުލް މުބައްޝިރީން، ދުނިޔޭގަ ތިއްބަވަނިކޮށް އެބޭކަލުން ސުވަރުގެ ވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި 10 ބޭކަލުންގެ ތެރެއިން ހަ ބޭކަލުން އިސްލާމްވެ ވަޑައިގެންނެވީ އަބޫބަކުރުގެފާނުގެ އަތްޕުޅު މައްޗަށް. އޭގެ ތެރެއިން ހަ ބޭކަލުން އިސްލާމްވެ ވަޑައިގެންނެވީ އަބޫބަކުރުފާނުގެ އަތްޕުޅު މައްޗަށް. މާނައަކީ އަބޫބަކުރުގެފާނު އެ ގޮވާލި ގޮވާލެއްވުމަށް، އަބޫބަކުރުގެފާނު އެ ދެއްވި ދަޢުވަތު ޤަބޫލުކޮށް، އިސްލާމް ދީން ޤަބޫލު ކުރެއްވި. އެހެންވީމަ މި ހުރިހާ ކަންތަކެއް ވެ އަބޫބަކުރުގެފާނުގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެން ވާނެ. އެކަލޭގެފާނަށް އެ ހެޔޮ ޢަމަލުގެ ތެރޭގަ ހުރިހާ ކަމެއް ހިމެނިގެންދާނެ. އެހެންވީމަ މީހަކަށް ހެޔޮ ބަހެއް ބުނެދިނުން، ހެޔޮ ކަމެއް އުގަންނައިދިނުން. މިހާރު މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އޮވޭ. ވަރަށް ގިނަ ފަހަރަށް އަހަރުމެން ހެޔޮ ބަހެއް މީހަކަށް ބުނާ ހިސާބުން، އެހެން މީހުން ފަރާތުން ބުނާ ކަލެއަށް ކޮން ކަމެއް ހެއްޔޭ، ކޮން ބެހޭ ކަމެއް ހޭ ބުނާނެ. އެކަމް އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ކޮން ކަމެއް؟ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އެހެން މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެޔަށް ޢަމަލު ކުރުމާ ނުކުރުން އެ މީހަކު ކަމެއް. އެހެންވީމަ މީހަކު ގޯސް ކަމެއް ކުރަންޏާ ގޯހޭ ބުނަންވާނެ. އޯކޭ، އެޔަށް ޢަމަލު ކުރުމާ ނުކުރުން އޭނަގެ ކަމެއް. ތިމާގެ ވާޖިބު ތިމާ އަދާ ކުރެވުނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ އޮތީ، "من رأى منكم منكرا فليغيره." މުންކަރާތެއް ފެނިއްޖިއްޔާ، އެ މުންކަރާތެއް މަނާ ކުރާށޭ. އެހެންވީމަ ބާރުގެ ބޭނުންކޮށްގެން ހުއްޓުވޭ ކަމަށް ވަންޏާ ހުއްޓުވަންވީ. އެގޮތަށް އެކަން ނުކުރެވޭ ކަމުގަ ވާނަމަ ހެޔޮ ބަހެއް ބުނަންވީ. އެގޮތަށް ވެސް އެކަން ނުކުރެވޭ ކަމުގަ ވާނަމަ، ކުޅަދާނަކަން ނެތް ކަމުގަ ވާނަމަ، ތިމާގެ ހިތުގައި ގޯސް ކަމެއްކަން ގަބޫލުކޮށް އެތަނަކުން ތިމާ ދުރަށް ދާންޖެހޭ. އެހެންވީމަ މީހަކަށް ހެޔޮ އެއްޗެއް އުގަންނައިދިނުމަކީ، ބުނެދިނުމަކީ، ތިމާ މަރުވުމަށް ފަހުވެސް އޭގެން ތިމާޔަށް މަންފާ ކުރާނެ ކަންތައް. އެހެންވީމަ ވިސްނާލަމާ ހިނގާ، މިދެންނެވި ހަބޭކަލުން އެކަންޏެއް ނޫން. އޭގެ އިތުރުން ވެސް އަޞްޙާބުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުން، ވަރަށް ގިނަ ބޭކަލުން މިދެންނެވި ޠާހިރު އަބުރުވެރި ހަބޭކަލުންގެ އިތުރުން އަޞްޙާބުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ވަރަށް ގިނަ ބޭކަލުން އަބޫބަކުރުގެފާނުގެ އަތްޕުޅު މައްޗަށް އިސްލާމްވެވަޑައިގެންކަން ތާރީޚުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އާދެ، ސުވާލަކީ ކީއްވެ ހެއްޔޭ އެގޮތަށް އެކަން އެހެން ވާން ޖެހެނީ؟ ސަބަބަކީ އަބޫބަކުރުގެފާނުގެ ހިތްޕުޅުގެ އެހެން މީހުންނަށް އޮންނަ އޯގާތެރިކަން، އެހެން މީހުންނަށް އޮތް ލޯބި. އެކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ އެހެން މީހުން ވެސް ހެޔޮ ގޮތުގަ، ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ، އެ އިލާހުގެ ޢަޛާބުން ސަލާމަތްވެގެންވާ ބައެއްކަމުގަ ވާން. މާނައަކީ އަމިއްލަ ނަފްސަށް އެދޭ ހެޔޮ އެހެން މީހުންނަށް ވެސް އެދޭ. އެހެން އަޅުގަނޑުމެން ވެސް އަދި ހަމައެކަނި އަޅުގަނޑުމެން ނަމާދު ކޮށްލައިގެން ނެތޭ ފުދޭކަށެއް. ހަމައެކަނި އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާލައިގެން ނެތޭ ފުދޭކަށެއް. އަޅުގަނޑުމެން ނަމާދުކޮށް، އެހެން މީހުން ވެސް ނަމާދަށް ގެންނަ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. އަޅުގަނޑުމެން ކިޔަވާފަ އެ ކިޔަވަން އެހެން މީހުން ވެސް އާދަ ކުރުވާ، އެހެން މީހުން ވެސް އޭގެ ތެރެއަށް ވައްދާ ބައެއް ކަމުގަ ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ޢަތީޤުގެ ލަޤަބު ދެއްވި. ޢަތީޤު. އޭގެ މާނައަކީ ސަލާމަތްވެގެންވާ މީހާ. ކޮންތާ؟ ނަރަކައިން ސަލާމަތްވެގެން. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އަބޫބަކުރުގެފާނަށް ލިބިވަޑައިގެންނެވި ލަޤަބުތަކުގެ ތެރެއިން ހިމެނިގެންދާ އެއް ލަޤަބެއް މިދެންނެވި ޢަތީޤު. އައްޞިއްދީޤަކީ ވެސް އެކަލޭގެފާނުގެ ލަޤަބުފުޅެއް. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއް، ތިރްމިޒީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. އާދެ، މި ޙަދީޘް ބަސްފުޅުގަ މިއަންނަނީ، ތިމަން ކަމަނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ގަނޑުވަރުކޮޅުގަ ގޭގަ ހުންނެވީމޭ، އިންނެވީމޭ، އެހިނދު އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން އެ ގަނޑުވަރުކޮޅުގެ ބޭރުގަ ހުސް ބިމުގަ ތިއްބެވިއޭ، ބޭރުގޭގަ ތިއްބެވިއޭ ބޭކަލުން. ތިމަން ކަމަނާޔާ އެބޭކަލުންނާ ދެމެދުގަ ފަރުދާއެއް ހުއްޓޭ، ސިތާރައެއް ހުއްޓޭ. އެހިނދުގަ އަބޫބަކުރުގެފާނު އެތަނަށް ވަޑައިގެންނެވިއޭ. އަބޫބަކުރުގެފާނު ވަޑައިގެންނެވިއޭ. ވަޑައިގެންނެވި ހިނދު އެކަލޭގެފާނަށް އިޝާރާތް ކުރައްވާ، އަބޫބަކުރުގެފާނަށް އިޝާރާތް ކުރައްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، من سره أن ينظر إلى عتيق من النار فلينظر إلى هذا. ނަރަކައިން މުއްތިވެގެންވާ، ނަރަކައިން ސަލާމަތްވެގެންވާ މީހަކަށް ތިޔަބައިމީހުން ބަލަން ބޭނުންވާ ކަމުގަ ވާނަމަ. މާނައަކީ މި ދުނިޔެ މަތީގަ އެމީހަކު ހުއްޓަ އެމީހަކީ ނަރަކައިން ސަލާމަތްވެ، މުއްތި ކުރެވިގެންވާ މީހެއް، އެފަދަ މީހަކަށް ބަލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން މި ބޭކަލަކަށް ބައްލަވާށި. ކާކަށް މި އިޝާރާތް ކުރައްވަނީ؟ އަބޫބަކުރުގެފާނު. އެހެމަ ވިސްނާލި އަބޫބަކުރުގެފާނު ދުނިޔޭގަ ހުންނަވަނިކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ލަޤަބު އެކަލޭފާނަށް މި ދެއްވަނީ، ނަރަކައިން ސަލާމަތްވެގެންވާ ބޭކަލެއްގެ ލަޤަބު. ހަމަ އެއާއެކުގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ކިބައިން ރިވާވެފައިވާ އެހެން ބަސްފުޅެއް، އަލްބާނީ ޞައްޙަ ޙަދީޘެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް، ތިރްމިޒީ ހަމަ ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. އެކަމަނާ މި ވިދާޅުވަނީ، އެއްދުވަހަކު އަބޫބަކުރުގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ޒިޔާރަތް ކުރެއްވި. އެކަމަނާގެ ގަނޑުވަރަށް. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް ދެންނެވި، ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނަށް އުފާވެރިކަން ހުއްޓޭ. އުފާ ކުރައްވާށޭ. އުފާ ކުރައްވާށޭ. أبشر فأنت عتيق الله من النار. ކަލޭފާނަކީ އައްލާހުގެ ޙަޟްރަތުން އެ ރައްކާތެރިކަން ލިބިގެންވާ ބޭކަލެކޭ. ކޮންތާކު؟ ނަރަކައިން ސަލާމަތްވެގެންވާ، އެ ނަރަކައިގެ ޢަޛާބުން ރައްކާތެރި ކުރެވިގެންވާ ބޭކަލެއްގެ ގޮތުން، އެ ނަރަކައިން މުއްތި ކުރެވިގެންވާ ބޭކަލެކޭ. އެހެމަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ބޭކަލަކު ނަރަކައިން މުއްތި ކުރެއްވި ބޭކަލެއްގެ ލަޤަބު އައްލާހުގެ އިސްމުފުޅާ ގުޅިގެން މިދަނީ ޢަތީޤުﷲ. އައްލާހު އެ ބޭކަލަކު ނަރަކައިން މުއްތި ކުރެއްވި ބޭކަލެއް. އެ ގޮތުގަ އެކަލޭގެފާނަށް އެ ލަޤަބު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފައިވާ ބޭކަލެއް އަބޫބަކުރުގެފާނަކީ. އާދެ، އެކަލޭގެފާނަކީ ފިރްޢައުނުގެ އާލުންގެ ތެރޭގަ އީމާންކަން ވަންހަނާކޮށްގެން ތިބި މީހުންނަށްވުރެވެސް ހެޔޮކަން ބޮޑު ބޭކަލެކޭ. އަޅުގަނޑުމެންނަށް އެނގޭ ފިރްޢައުނުގެ އާލުންގެ ތެރޭގަ އީމާންކަން ވަންހަނާކޮށްގެން ތިބި ބަޔަކު ތިބިކަން. ފިރްޢައުނުގެ އަނބިކަނބަލުންނާ އަދި ތިމާގެ އެހެން މީހުން ތިބިކަން އެބަ އެނގޭ. އެހެން އެމީހުންނަށްވުރެވެސް އަބޫބަކުރުގެފާނުގެ އީމާންތެރިކަމާ އަބޫބަކުރުގެފާނުގެ ހެޔޮކަން މާ ބޮޑޭ. އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، މިދެންނެވި ފަދައިން އެމީހުންނަށްވުރެ، ފިރްޢައުނުގެ އާލުންނަށްވުރެ، މުއުމިނު ފިރްޢައުނުގެ އާލުންގެ ތެރެއިން އީމާންވެ ތިބި މީހުންނަށްވުރެ އަބޫބަކުރުގެފާނު ހެޔޮކަން ބޮޑޭ. ސަބަބަކީ، އެބޭކަލުން ތިއްބެވީ އީމާންކަން ވަންހަނާ ކުރައްވައިގެންނޭ. އަބޫބަކުރުގެފާނު އީމާންކަން ފާޅޭ ކުރެއްވި، އިޢްލާނޭ ކުރި. ހަމަ އެގޮތަށް އާލް ޔާސީނަށްވުރެ ވެސް، އާލް ޔާސީންގެ ތެރެއިން އީމާންވެ ތިބި މީހުންނަށްވުރެ އަބޫބަކުރުގެފާނު ހެވޭ، ހެޔޮކަން ބޮޑޭ. ސަބަބަކީ، އަބޫބަކުރުގެފާނު ޖިހާދު ކުރެއްވިއޭ އެތަން އަހަރަކު، ޔާސީންގެ އާލުން އަހުލުން ހަނގުރާމަ ކުރެއްވީ އެންމެ ގަޑިއިރެކޭ. އެހެމަ އަބޫބަކުރުގެފާނުގެ މާތްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ. އޭގެ އެއް މިސާލު ނުވަތަ އެކަލޭފާނަށް އެ އައްޞިއްދީޤޭ ކިޔުނު ލަޤަބު ލިބިގެންދިޔަ ޙާދިސާއަށް އަޅުގަނޑުމެން ވިސްނާލިޔަސް، އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ އެ ތެދުވެރިކަމާ، އެކަލޭފާނުގެ އީމާންތެރިކަން ބަޔާންވެ އެނގިގެންދޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްރާޔާ މިޢުރާޖަށް ވަޑައިގެން، އިސްރާ ކުރެއްވި، މަސްޖިދުލް ޙަރާމުން މަސްޖިދުލް އަޤްޞާޔަށް އިސްރާ ކުރެއްވި. އެއީ، އެމީހުން ދާން އެއްމަސް، އަންނަން އެއްމަސް ނަގާ ދަތުރެއް. ރޭގަނޑެއްގަ ގޮއްސަ، އިސްރާ ކޮށްފަ، މަސްޖިދުލް އަޤްޞާގަ ނަބީ ބޭކަލުންނާގެން އިމާމު ނަމާދު ކުރެއްވުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މަލަކޫތީ ޢާލަމަށް މިޢުރާޖު އަރާ ވަޑައިގެންނެވުމަށް ފަހުގަ، އެކަލޭގެފާނު ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ ދާންމަތިކޮޅުގެ ހޫނު ނުކެނޑޭ ކަމުގަ ރިވާޔަތްތަކު އައިސްފަ އެބަހުރި. އެހެން ނިކަން ވިސްނާބެ އެ އަވަސްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އަޅުގަނޑުމެން މި އުޅޭ ބިމާ ފުރަތަމަ އުޑާ ދެމެދުގައި 500 އަހަރުގެ ރާސްތާ. ހަމަ އެގޮތަށް ކޮންމެ އުޑެއް، އެއް އުޑު އަނެއް އުޑާ ދެމެދުގަ 500 އަހަރުގެ ރާސްތާ ހުރި. ހަތްވަނަ އުޑުގެ މަތީގަ ޢަރުޝި މިވީ. އެ ފެންގަނޑެއް މި އޮންނަނީ އެވެސް 500 އަހަރަށްފަހު ގެ ރާސްތާއެއް ފަހުގަ މި އަންނަނީ. އެއާ އެކުގަ އޭގެ މަތީގަ ޢަރުޝި މިވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ސިދްރަތުލް މުންތަހާގެ ކާރި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންދެވި. އެހެން އެކަލޭގެފާނު އެ ދަތުރު ކުރައްވާފަ ވަޑައިގެން އެ ވާހަކަ ދެންނެވީމަ މައްކާގެ މުޝްރިކުން ދޮގުކުރީ. އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް، އެއްވެސް ސުވާލެއް ނުކުރައްވާ ތެދު ކުރެއްވި. އެހެންމަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މުޅި އެންމެހާ މީސްތަކުން އެކަލޭގެފާނުގެ ވާހަކަ ދޮގުކުރި ހިނދު އެކަލޭގެފާނު ތެދު ކުރެއްވި. އެ ސަބަބަށްޓަކާ އެކަލޭގެފާނަށް ޞިއްދީޤުގެ ލަޤަބު ލިބިގެން ދިޔައީ. ހަމައެއާއެކު އެކަލޭގެފާނުގެ ދީލަތިކަމާ، އެކަލޭގެފާނު މުދަލުން ހޭދަ ކުރެއްވި ކަމުގެ ވާހަކަތަކަށް ދާއިރު، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާނުގެ އާޔަތްތައް އެބަހުރި އަބޫބަކުރުގެފާނާ މެދުގަ ބާވާލައްވާފަ. އަދި ސޫރަތުލް ލައިލުގެ 17، 18، وسيجنبها الأتقى الذي يؤتي ماله يتزكى. އެ މުދަލުން ހޭދަ ކުރެއްވި ވާހަކަ، އެކަލޭގެފާނުގެ މުޅި މުދާ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަ ކުރެއްވި ބޭކަލެއް. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ނިކަން އަޑުއަހަމާ ބަލަމާ ހިނގާ، އެކަލޭގެފާނު ވެގެން ދިޔައީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ހިޖުރަ ކުރެއްވި ދުވަހު، އެކަލޭގެފާނުގެ އަރިހުގަ އެ ހިޖުރާގެ ދަތުރުގަ ބައިވެރިވެ ވަޑައިގެންނެވި ބޭކަލެއްގެ ގޮތުގަ. އެހެމަ އަބޫބަކުރުގެފާނު އެ ޘައުރު ފަރުބަދައިގެ ހޮހޮޅައިގަ އެކަލޭގެފާނު އިންނެވިއިރު، އެކަލޭގެފާނު ޢަމަލުފުޅުތައް ހުރި ގޮތް، އެއީ އަޅުގަނޑުމެންނަށް ޢިބްރަތުން ފުރިގެންވާ ކަންތައްތަކެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ އެކަލޭގެފާނުގެ ހިތްޕުޅުގައިވާ ލޯބި އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދާކަން. އާދެ، އެ ދެބޭކަލުން ވަޑައިގެން ޘައުރު ފަރުބަދައިގަ ތިއްބެވި. ލޮބުވެތި އަޚުންނޭ އުޚްތުންނޭ، މަދީނާ މި އޮންނަނީ މައްކާގެ އުތުރު ފަރާތު. ޘައުރު ފަރުބަދަ މި ހުންނަނީ މައްކާގެ ދެކުނު ފަރާތު. މާނައަކީ މަދީނާއަށް ދާން އޮތް ފަރާތް ނޫން، އަނެއް ފަރާތުގަ ހުރި ފަރުބަދައެއް މީ. މި ފަރުބަދައިގެ އުސްމިން ގާތްގަނޑަކަށް 740 މީޓަރު އެބަހުރި. 740 މީޓަރު. އެ މާނައަކީ މީހަކު އަރަން ބެލިކަމުގަ ވިޔަސް، ގަޑިއިރަށްވުރެ ގިނައިރުވޭ އެބަ އަރަން. ގަޑި ދޮޅުގަޑިއިރު އަރަން ފައިބަން ވިޔަސް. ކޮންމެއަކަސް މި ފަރުބަދައިގެ އެންމެ މަތީގަ މިވާ ހޮހޮޅައިގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އެކުވެރިޔާއެކު އަބޫބަކުރުގެފާނާއެކުގަ އިންނެވި. ވިސްނާބެ، އެފަދަ މަތީގަ ހުރި ތަނެއް، އާންމުކޮށް ބޭނުން ނުކުރާ ތަނެއް، އެހެންވެއްޖެ އެތަނަކަށް ވަންނައިރު އެތަން އޮންނާނެ ގޮތް. އަޅުގަނޑުމެން މިސާލަކަށް ޖަންގައްޔަށް ވަލެއްތެރެ ވަދެ ދާއިރުގެ ކަންތައްތައް އޮންނަ ގޮތް، އެބަ ފެނޭ ތަންތަން ހުންނަ ގޮތް. އެ ހޮހޮޅަތެރެ ސާފު ކުރެއްވި. އެ ހޮހޮޅައިގެ ތެރޭގަ އެކި ކަހަލަ ދިރޭ އެއްޗެތި ވެސް އުޅޭ. ވިހަލާ އެއްޗެތި ވެސް އުޅޭ، ހަރުތައް ހުރި. އެހެން އަބޫބަކުރުގެފާނު އެ ހަރުތައް ބަންދު ކުރެއްވި. އެކި އެއްޗެހި ޖަހާ ބަންދު ކުރެއްވި. ހުރި ލޯވަޅުތައް ބަންދު ކުރި. އޭގެ ތެރެއިން އެއް ލޯވަޅެއް މި ބަންދު ނުކުރެވި މިހުރީ. އެ ލޯވަޅުގެ އެކަލޭގެފާނުގެ ފައިންޕުޅު، ފައި އިސްބުޑު ޖައްސަވާފަ އޮންނެވި ކަމުގަ މި އަންނަނީ. ފައިންޕުޅުން އެ ލޯވަޅު ނިވާ ކުރައްވާ އެކަލޭގެފާނު އިށީނދެވަޑައިގެން އިންނެވީ، އެކަލޭގެފާނުގެ އެ މާތް ފަލަމަސްގަނޑު މަތީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްތަށިކޮޅު ބާއްވަވާ، އެކަލޭގެފާނު އަވަހާރަ ލައްޕަވާފަ އޮންނެވި. އެހެމަ އަބޫބަކުރުގެފާނުގެ އުނގުފުޅު މަތީގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަ ލައްޕަވާފަ އޮންނެވި. އޮންނެވިއިރު، މިދެންނެވި އެއްކަލަ ހަރު ނުވަތަ ލޯވަޅުން އެއްޗެއް ކަށި ޖަހަނީ އަބޫބަކުރުގެފާނުގެ ފައިންޕުޅުގަ. ކަށި ޖަހަނީ. އެއްޗެއް ކަށި ޖަހައިފިއްޔާ އަހަރުމެންނަށް ކިހިނެއް ވާނީ؟ އަހަރުމެންނަށް ހަޅޭއްލަވައިގަނެވިދާނެ. ފައި ދުރުގަ އޮތިއްޔާ ފައި ދަމައިގަނެ ކުރުކޮށްލެވިދާނެ. އެކަމު އަބޫބަކުރުގެފާނު ފައިންޕުޅު ގުޑުވާ ވެސް ނުލައްވާ. އެކަލޭގެފާނު ފައިންޕުޅު ގުޑުވާ ވެސް ނުލައްވާ. ކީއްވެ؟ އެކަލޭގެފާނު ފައިންޕުޅު ގުޑުވާލެއްވައިފި ކަމުގަ ވާނަމަ، އެ ފައިންޕުޅު މަތީގަ އަވަހާރަ ލައްޕަވާފައި އޮންނެވި މާތް ސާހިބާޔަށް އެކަލޭގެފާނު އަވަހާރަފުޅުން ތެދުވެވިދާނެތީ. އެހިނދު ކީރިތި ކުރެވުނީ، އަބޫބަކުރުފާނަށް ކީރިތި ކުރެވިގެން ކަރުނަ ފޮދު އޮހޮރުނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މާތް ކޯތާފުޅު މައްޗަށް. އެ ހޫނު ކަރުނަ ފޮދު ވެއްޓުނު ހިނދުގަ ތެދުވެ ވަޑައިގެން ދަންނަވަނީ އަބޫބަކުރުގެފާނަށް ކިހިނެއްހެއްޔެވެ؟ އެހިސާބުން އެ ވާހަކަ ކިޔާދެއްވި. ކިޔާދެއްވި ހިނދު އެކަލޭގެފާނުގެ އެ މާތް ކުޅުފޮދު ނަންގަވާފަ އެތާގަ އުނގުޅާލެއްވި. އެކަލޭގެފާނަށް ﷲ ދެއްވި މުޢުޖިޒާތް ރަނގަޅުވެގެން ދިޔައީ. ނިކަން ވިސްނާލަބަލަ އަޅުގަނޑުމެން. އެހެމަ އަބޫބަކުރުގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ އެވީ ލޯބި. އަހަރުމެން ކިހިނެއް ވާނީ؟ ކިހިނެއް އަހަރުމެން ވާނީ މިއަދު؟ އެހެމަ އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް އެ އަނިޔާ ލިބި ނުވަތަ އެ ގެއްލުން ލިބި ދަތި އުނދަގޫ ހާލަތުގަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އުނދަގޫފުޅު ވެދާނެ ކަމަށްޓަކާ އެކަލޭފާނު އިންނެވި. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު މިދެންނެވި ފަދައިން އެ ހޮހޮޅާގެ އިންނެވި ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ރައްކާތެރިކަމާ އެ ސަލާމަތްކަން ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަޤީންކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެންނެވި ހިނދު އެކަން ޤަބޫލު ކުރެއްވި ގޮތް. އެހެމަ އަބޫބަކުރުގެފާނާ، އަބޫބަކުރުގެފާނުގެ މުޅި ޢާއިލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ ވެވަޑައިގެންނެވި ޤުރުބާން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ މިދެންނެވި ހިޖުރާގެ މިދަތުރުގަ، މިދެންނެވި ޘައުރު ފަރުބަދައިގަ ތިއްބެވި ދެތިން ދުވަސް ތެރޭގަ ވެސް. ކާއެތިކޮޅު ގެންނެވީ އަސްމާގެފާނު. ކާއެތިކޮޅު ގެންގޮސްދެނީ. އެއްފަހަރު ގެނެސް ނަމަވެސް މިސާލަކަށް އެތަނަށް އަރަން ވެއްޖެ ނަމަ ފަސޭހަ ކަމެއްތޯ އަންހެނަކަށް؟ ޚަބަރުތައް، މައްކާގެ މުޝްރިކުންގެ ޚަބަރުތައް ގެނެސްދެއްވަނީ ޢަބްދުއްލާހިގެފާނު ދަރިކަލުން، އަބޫބަކުރުފާނުގެ ދަރިކަލުން. އެބޭކަލުން ހިންގަވާފަ ހުންނަ މަގު، ރޭގަނޑު މި ހިންގަވަނީ، އެބޭކަލުން މި ވަޑައިގަންނަވަނީ. އިރުއަރަން ވާއިރަށް ބަކަރި ހުއިހައްޕާ ކަލޭގެ އެ މަގުގަ ބަކަރިތައް ހިންގާފަ، މަގުގެ ފިޔަވަޅުތައް، އެއީ އެމީހުން ހިނގީ ފިޔަވަޅުތަކަށް ވިޔަ ބަލާގެން. އެ ފިޔަވަޅުތަކަށް ބަލާގެން އެ ހިސާބަށް ދެވުނީ ވެސް، ދާން އެނގުނީ ވެސް. އެއާއެކު ﷲ ރައްކާތެރި ކުރެއްވި. އެ ވާހަކައިގެ ތެރޭގަ އޮންނަ މި ވަލުކޮތަރެއް ބިސް އެޅި ވާހަކަޔާ، މަކުނު ވާފުރި ވާހަކަ ޢިލްމުވެރިން އެއީ ޟަޢީފް ޙަދީޘެއްކަމުގަ ބަޔާން ކުރައްވާފަ. އެހެމަ އެއީ އަސްލަކީ ކޮބާ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ﷲ ގެ ކުޅަދުންވަންތަކަން އެ ނެތިދާކަން ހާމަވެގެން ދާކަމުގަ އެބަހުރި ޢިލްމުވެރިން ބަޔާންކޮށްފަ. އެހެމަ ﷲ ކުޅަދުންވަންތަ ކަމަކީ އެ ހޮހޮޅަ ހުޅުވިފާ ވާ ހިނދުވެސް، އެ ހޮހޮޅާގެ ދެބޭކަލުން ތިއްބެވިއިރުވެސް އެމީހުންގެ ލޯތަކަށް ނުފެންނާނެ ގޮތް ﷲ މިންވަރު ކުރެއްވުން. ވަކި އެއްޗެއް އޮވެގެންނެއް ނޫން. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ލޯތަކަށް އެކަން ވަންހަނާ ކުރެއްވި. އެހެމަ އެމީހުން އިޢުލާނު ކުރި، އެއިން ބޭކަލަކު ހޯދާގެ، އެއީ ދިރިހުއްޓާ ވިޔަސް، މަރާލާ ވިޔަސް، ގެނެސްފިޔަ ކޮންމެ މީހަކަށް 100 ރަތްޖަމަލު. އެ ދެބޭކަލުން ގެނެސްފިޔަ 200 ރަތްޖަމަލު ދޭން އިޢުލާނު ކޮށްފަ އޮތީ. އެމީހުންގެ ތެރޭގަ އެންމެ އަގު ބޮޑު އެއްޗެއް. ކޮންމެއަކަސް މި ޙާދިސާގަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިސް ބޭކަލެއްގެ ގޮތުގަ ހުންނެވީ އަބޫބަކުރުގެފާނު. ރަސޫލުއްލާހިފާނު އިޚްތިޔާރު ކުރެއްވި. އެހެމަ އެއީ އެކަލޭފާނާ އޮތް ގާތްކަން، އެކަލޭފާނުގެ އެހެމަ އަބޫބަކުރުގެފާނުގެ ދަރިކަނބަލުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ފިރިކަލުން މީ. އެހެން ކަމާއެކުވެސް އާދެ، އެކަލޭގެފާނުގެ އެ މާތްކަން މިދެންނެވި ފަދައިން މި ހުރިހާ ގުޅުންތަކަކާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އާދެ، ކޮންމެއަކަސް އަބޫބަކުރުގެފާނުގެ މާތްކަން ދޭހަވެގެންދާ ވަރަށް ގިނަ ޙާދިސާތައް އެބަހުރި. އެނަމެސް އިރާދަ ކުރެއްވިއްޔާ މި ޙާދިސާތައް ތަފްޞީލުތައް އިރާދަ ކުރެއްވިއްޔާ އަންނަ ހަފްތާގެ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވާ، އެކަލޭފާނުގެ އަޞްޙާބުން ފަދައިން އަޅުގަނޑުމެންނަކީ ވެސް އެފަދަ ބައެއްކަމުގަ ލައްވާ، އިސްލާމް ދީނަށް ނަޞްރުދޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނެ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.